పోలీసులరా भाइयों और बहनों ఇయాల నా పోరికి లో బడ్జెట్ లా ప్రపోజ్ చేస్తున్నా జరా సపోర్ట్ చేయురివా రోజు నా కళ్ళ ఓ పోరు వస్తుందని చెప్పినగా గా పోరి లోపలుందిరా. వీని పేరు పోతుబాయ్ అంట. మనిషి చూస్తే ఫల్సగా ఉన్నాడు, పేరేమో దొడ్డుకుంది. పర్సులోకి వెళ్ళి పైసలు పోయినా పర్వాలేదు కానీ ఫోన్లోకి వెళ్ళి సెల్ఫీలు పోవద్దు. ఈ గులగుల రాణి నాదే. ఇడా ధీరా అనే ఓ హౌలేగాడు ఉంటాడు, వాడిని దాటుకొని పోవాలన్న సంగతి తెలవలేదారా భయ్ నీకు? ధీరా నీ కత్తి చాలా పదును. జంపలహాట్ రాజాని భలే అంత ముద్దించావు ధీరా. ఏమాడుతుర్రా నాటకం? గదే నేనైతే ఎరగదీసేటోండే. నీదంత చిన్నదా? మన యాదగిరి తాత ఇంట్లో దొంగలు పడ్డారా? రేయ్ గడ్డపులు చేంజ్ చేయుర్రి, జల్దీగా పని ముగించుకొని పోదాం. ఇందులో ఇంకా చాలా తమాషాలున్నాయి, గవేందో మీరే చూడు. అందరూ ఒక్కసారి దించండి. కరెక్ట్ గా పెట్టావు జరేడికి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. ప్లీజ్ సబ్స్క్రైబ్ టు మధుర ఆడియో. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.